호봉룡이 그리우면 명이 많아지. 대놓고 호봉룡이 형용하니까 이상하잖아요. 저는 마이크 쓰지 않고 그냥 육성을 하겠습니다. 친구야, 들꽃처럼 살자. 호봉룡 얼굴이 멀겋게 따라오는 친구야 영왕로나 다름없는 불볕도위 속에서 높을수록 요란하게 무너지는 모래성을 쌓는가 백두산 위에 한라산을 쌓아서 히말라의 산 된다 해도 하늘 아래 산 피 까물려 쌓아올린 금자탑도 사막의 신기루 같아 눈 크게 뜨고 보면 탑에 앉았던 자리 황량한 바람만 붓는다. 친구야, 인생은 유통기한이 길지 않다. 무거운 일손 잠시 내려놓고 꿈을 깨게나. 우리들은 천년을 살 것처럼 살다가 흔적 없이 쓸쓸히 사라지는 하루살이 같은 삶이 아닌가. 저 들판에 빈 가슴으로 부르는 풀꽃 노래 들으며 얼마나 아름다운가 향기로운가 풀꽃이 부르는 노래 들으며 즐겁게 사세나 친구야, 들꽃처럼 살자.